คือเก่าเหมือนเดิมครับ สำบายดี อยู่ดีมีแฮงครับพี่น้องครับ อันนี้ปลาข่อใส่เบ็ดมาได้เด้อ มื้อนี้สิเฮ็ดเมนู เป็นหมกหม้อนะครับ หมกหม้อ แบบแซ่บๆ แบบอีสานบ้านเฮา หั่นบางๆ เบ็ดปลาข่อสองตัว เนี่ย จิ้งหรีดนะครับ ใส่อยู่หน้าบ้านเฮานี่แหละ คั่วซะก่อน อันนี้ตัวน้อยครับ นี่ เกือบบ่ได้กิน ลากเบ็ดไปกลางสาเลยนี่ ใส่ประมาณ 2 กิโล แม่นบ่พอแม่ไข่ครับนี่ อันนี้ขุด ต้นขุดออกมาเลย เบิ่งก่อนครับ มีไข่บ่ แต่ว่าก็มีแน่นอน แทนแทน โอ้ย พุ้นน่ะ โคนไข่ เต็มท้องเลยนะครับ โอเคครับ เดี๋ยวมาพ้อกันในช่วงเฮ็ดกับข้าวกันแล้วกันนะครับ เดี๋ยวจะมีคั่วปลาซะก่อนครับ สุดยอดครับ สุกเสมอมัน เสมอมันเครือใหม่พี่น้องครับ ความเก็บอย่าสิได้ ความไข้อย่าสิมีเด้อพี่น้องเด้อนะครับ หลังจากเอประจักษ์ชัยนะครับ ได้ไปยามเบ็ดมานะครับ ได้ปลาข่อมาสองตัว มื้อนี้เสนอเมนูครับ เป็นหมกหม้อนะครับ สูตรของบ่าวเอประจักษ์ชัยครับ เบิ่งหลักสูตรการปรุงนะครับ เครื่องนี้เฮาได้ตำไว้เรียบร้อยแล้วนะครับ ใบมะกรูด ข่า ตะไคร้ หอมแดงนะครับ พริกแห้ง นี่ครับ ลงใส่หม้อปลาข่อแม่ไข่เลยนะครับ โอ้ เกือบบ่ได้ครับ ผมลากเบ็ดไปหลักกลางสาเลยนะครับ ได้บูน้ำลงไปเอานะครับ สูตรจะต้องหยอดน้ำปลาแดกจักหน่อยนะครับ หมกหม้อ สี่ซ้อนนะครับ สุดยอด ผงชูรสครับ ใส่หลายแซ่บหลายครับ ห่อ 25 บาท พอ พอ โอ้ย มาไอใส่กัน ครับผม รสดีครับ ดีหยอดจักหน่อยนะครับ ได้หยังกินเช้าเนาะ นะครับ พี่น้องบ้านเฮา อันนี้ก็จะเป็นซีอิ๊วขาวครับ ปกติเห็นนั่นน้ำซุปก๋วยเตี๋ยวนะครับ เขาเจ้าเฮ็ดแล้วมันแซ่บนะครับ ใส่ซีอิ๊วขาว ใส่ซอสหอยนะครับ อันนี้เป็นสูตรของเอประจักษ์ชัยเด้อพี่น้องนะครับ ลอกเลียนแบบได้นะครับ ว้าว มันสิเข้ม ว้าย บ่เข้มครับสูตรนี้ ขาดบ่ได้ครับ ข้าวคั่วนะครับ เพิ่มความหอม น้ำปลาเหยาะหน่อยหนึ่งครับ กับเกลือนะครับ นี่ครับ รากผักชีครับ ใส่ลงไปครับ แล้วก็สิเป็นข่า นี่ครับ ดอกข่านะครับ เสริมดอกข่าอ่อนไปนำ วิถีอีสานครับ ชีวิตชาวไร่ชาวนานะครับ หาอยู่หากินแบบอีสานบ้านเฮา นี่ครับ แข้งครับ ผักอีตู่ก็มีน้อยหน่อย เอาผักอีตู่ลงไปจักหน่อย เพิ่มความหอมนะครับ นี่ครับ แข้ง หมากแข้งกับปลูกเอานะครับ เก็บนำฮั้วนำสวนเฮานี่แหละ เน้นหมากแข้งแหน่จักหน่อยนะครับ ฝากอีกนำแหน่เด้อพี่น้องเด้อนะครับ ช่องยูทูบน้อยๆ ครับ การหาอยู่หากินแบบวิถีอีสานบ้านเฮาครับ กับบ่าวเอประจักษ์ชัยนะครับ กดติดตามกันหลายๆ นะครับ ฝากเข้ามาชมนะครับ ช่องของเอประจักษ์ชัยด้วย พี่น้องที่อยู่ทางเมืองกวงเมืองไกลนะครับ อยู่เมืองนอกเมืองนา อยู่กรุงเทพฯ กรุงไทย เข้ามารับชมแล้วคิดฮอดบ้านนะครับ บ่ว่าสิเป็นวิธีการแหย่ไข่มดแดง การใส่เบ็ด เมื่อคืนนี้บ่ได้ถ่ายนะครับ เมื่อคืนนี้บ่มีผู้ถ่ายให้ พยายามเบ็ด มื้อเช้านี้ก็ถือว่าได้ผลอยู่นะครับ เบ็ดแค่ 20 หลัง อ่ะ ตอกคาเพิ่มลงไปอีกนะครับ ย้านถ่านดับก่อน ต้องเฮ็ดเตาถ่านนะครับ จั่งสิแซ่บสินัว โอเคครับ คนครับบาดนี้ พุ้นนะครับ ไข่ คนแล้วเฮาก็ปล่อยนะครับ ให้หม้อเดือดจักหน่อย เฮาจะค่อยเติมน้ำนะครับ เพราะว่าคันเฮาไปคนช่วงที่น้ำเดือดแล้วนะครับ ย้านปลามันเละมันมุ่นนะครับ อันนี้สูตรเอประจักษ์ชัยนะครับ ผักหอมนี่เอาไว้ถ้าใส่ในช่วงน้ำเดือดนะครับ เอาถ่านไปอีก ครับ สิได้เติมถ่านแล้วนะครับ ว่าถ่านส่งสิมอดแล้ว ผมเดี๋ยวฝาหม้อปิดไว้ก่อนนะครับ เดี๋ยวขออนุญาตเอาถ่านใส่ครับ มาเบิ่งสีสันหน้าตานะครับ ในช่วงต่อไปสิเป็นจั่งใดครับ ครับผมมาจอบเบิ่งบาดนี้ หม้อกำลังเดือดครับ บุ้ยนะครับ เอาครกทับไว้อย่างดี ว่าเป็นน้ำไต้ตอน โอ้ ลูกชายมาฮ้องแฮง เพิ่นได้ยินเสียงนกป่าจั่งใดวะนี่ นี่ครับ ลูกชายขั้นเทพครับ ปลอดหัวจุกครับ เร็ว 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 เป็นนกต่อด้วยนะครับ ครับผม เบิ่งหน้าเบิ่งตาซะก่อน หม้อกำลังเดือดครับ โอ้ย ไข่ฟูอังลางเลยครับ ดูพี่น้อง หอมปลาแดกไฮๆ นะครับ สุดยอดครับ สุดยอด นี่นะครับ ตอนซ่อนไข่ครับ ซ่อนไข่ปลาค่อ เทิงไข่เทิงไส้นะครับ ครับผม พร้อมเสิร์ฟครับ เดี๋ยวจักหน่อยสิใส่ผักหอมนะครับ เอา หามากินข้าวเช้านำกันเลยครับ นางคุณน้องไส้ลากำลัง โอ้ ยำบักหุ่งครับ ขาดบ่ได้ เอาผงชูรสหลายๆ เด้อ ครับ หลายอยู่แล้วครับ ผงชูรสครับ ว่าซั่นมันบ่นัว ครับ ใช่ครับ มื้อนี้บ่เป็นปลาแดกไอ้ไม้นะครับ มื้อนี้เป็นปลาแดกแม่เหรียญนะครับ มื้อนี้ แซ่บคือเก่าครับ คนตำแซ่บครับ สุดยอดครับ เบิดตลอดนะครับ เทให้ไก่ เทมา มา บ่กินตำบักหุ่งครับ อันนี้แจ่วบองครับ บ่แจ่วบองเลยครับ เป็นแจ่วปลาร้านะครับ แจ่วเขือเล่น เตรียมไว้พร้อมเสิร์ฟแล้วนะครับ เอ้า รอตำบักหุ่งครับ สำหรับหมกปลาเรียบร้อยแล้วนะครับ ใส่เบ็ดเมื่อคืนนี่นะครับ เป็นเหยื่อ นี่ครับ เหยื่อจิ้งหรีดนะครับ มื้อแลงสิใส่อีกคือเก่านะครับ บ่แน่อาจจะเฮ็ดคลิปนะครับ ในการใส่เบ็ดให้พี่น้องได้ชมกันนะครับ เดี๋ยวมารอลุ้นในช่วงนะครับ กินข้าวเช้านำกันพี่น้องครับ หน้าตาสีสันจะเป็นตากินบ่นี่ครับ หมกหม้อบ่าวเอประจักษ์ชัยมื้อนี้นะครับ ครับผม ซามถ่าตำบักหุ่งบัดนี้ เฮามาเก็บผักบุ้งยืดน้ำนะครับ เอาไว้ถ่าไปลวก ลวกกินกับตำบักหุ่ง สุดยอดนะครับ นี่ครับ หมายที่ใส่เบ็ดมื้อคืนนี้นะครับ ยังบ่ทันได้กู้อยู่นะครับ นะครับ คันเบ็ดกับเหงื่อยังอยู่นะครับ นี่ครับ คันเบ็ดของบ่าวเอนะครับ นี่ครับ บัดนี้สิมาเก็บผักบุ้งครับ ถ่าไปลวกกินกับตำบักหุ่งนะครับ ผักบุ้งกำลังยืดน้ำครับ หากินบ่ไกลครับ สาหน้าบ้านนี่แหละ นี่ครับ กำลังงามๆ นะครับ อ่ะ ขออนุญาตเก็บผักบุ้งซะก่อนครับบัดนี้ สุดยอดครับ บรรยากาศอีสานบ้านเฮานี่ครับ โอ้ย ปลาบ่อนไหม บ่กินเบ็ดให้ได้ปะ ครับ เฮาก็ได้ผักบุ้งมาเป็นที่เรียบร้อยนะครับ อุ้ย งามคักนะครับ แบบธรรมชาติเลยนะครับ เดี๋ยวมื้อแลงสิเก็บไปผัดผักบุ้งไฟแดงอยู่นะครับ ถืกฝนใหม่ นี่ครับ เอาแต่แบบผักบุ้งยืดน้ำเลยนะครับ เอาแบบงามๆ เสียงปลาสวบครับ ครับ ได้พอลวก พอได้กินเช้ากับพอนะครับ อันนี้เดี๋ยวมื้อแลงจะมาเก็บไปผัดครับ งามงามงามนะครับ ไป กินข้าวเช้านำกันครับบาดนี้ ใส่ผักหอมเป็นที่เรียบร้อยแล้วกันนะครับ เอาเบิ่งใกล้ๆ ครับ หมกปลาข่อ หมกปลาข่อแม่ไข่นะครับ พร้อมเสิร์ฟครับ หมกลงนะครับ ตักลงแล้ว มาเด้อนะครับพี่น้องครับ กินข้าวเช้านำกันบาดนี้ สุดยอดครับ อาหารอีสานบ้านเฮานะครับ กินร้อนช้อนกลาง ได้ปลาข่อสองโตนะครับ หมกใส่หมากแข้ง โอ้ มันเปื่อยโพดแล้วเนาะ นี่ครับ โอเคครับพี่น้องครับ มากินข้าวกินน้ำนำกันเด้อพี่น้องเด้อนะครับ กินข้าวฮ่วมป่า กินปลาฮ่วมห้วยนำกันนะครับ ฝากติดตามครับ ทางช่องยูทูบของเอประจักษ์ชัยนะครับ ช่องน้อยๆ ไว้กับพี่น้องแม่ๆ กันแล้วกันนะครับ กดไลค์ กดติดตามกันหลายๆ เด้อพี่น้องเด้อนะครับ ขออนุญาตชิมตำบักหุ่งกันครับ ใส่บักเอิกพร้อม 200 เด้อครับ เป็นแนวแซ่บๆ ครับ โอเคครับพี่น้องครับ เดี๋ยวพบกันนะครับ ในคลิปต่อไปว่าเอประจักษ์ชัยครับ สิมาเฮ็ดกับข้าวกับน้ำเมนูหยังนะครับ พี่น้องได้เบิ่ง ได้ชม ได้ติดตามกันนะครับ มื้อนี้ครับ ลาพี่น้องไปส่ำนี้ซะก่อนนะครับ เพราะว่าเห็นปลาข่อแม่ไข่เราอดใจบ่อยู่แล้วครับ กำข้าวใหญ่ๆ ปุ้ยเลี้ยงบาทซะก่อน คลิปนี้ลากันไปก่อนนะครับพี่น้องครับ สวัสดีครับ